สำนักแห่งวัดทรายมูล ตำบลแม่กา สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพพระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เจ้าจุ๊ตนจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้เจ๊านี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 13 เดือนกันยายน พุทธศักราช 2564 ตรงกับขึ้น 7 ค่ำ เดือน 12 เหนือ วันพูกนี้เป๋นวันพระวันศีลเน่อ พ้องศรัทธาญาติโยมตังหลาย วันพูกเป๋นวันพระขึ้น 8 ค่ำ เดือนออก เดือน 12 ออกมา 10 วันพูกนี้เป๋นวัน 8 ค่ำ วันพระวันศีล รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้วัดปากตางเจริญ แล้วก็ส่งไปต๋ามสถานีวิทยุต่างๆ ต๋ามตี้ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ ณ ขณะนี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ทุกแห่ง เจ้าหน้าตี้ทุกท่านตี้ได้มีส่วนร่วม ในก๋านนำเอารายก๋านไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่านตวย เป๋นบุญเป๋นกุศล อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องสังสิณธนูชัยมาเตสน์เตสนาทุกวันจันทร์ วันนี้มาจ๋นเถิงต๋อนตี้ห้า ต๋อนตี้ห้า สังสิณธนูชัย ต๋อนตี้สี่ตี้ได้ผ่านไปเมื่อวันคราวตี้แล้ว ได้มาออกทดแทนวันเสาร์ตี้แล้ว คือในเมืองปัญจลนครมีพญากุศลาชเป๋นพญาเจ้าเมือง อยู่กั๋นสุขสบายดี แต่มีเศรษฐีแม่ม่ายคนนึ่ง ผัวต๋ายละ แต่ละลูก มีลูกเถิงเจ็ดคน มีลูกสาวเถิงเจ็ดคน เมื่อนางมีลูกใหญ่ขึ้นมา มีคนมาสู่ขอนางก็บ่หื้อใผวะ บ่หื้อใผ ขังลูกเถิงเจ็ดคน ผลสุดท้ายก็เอาลูกเจ็ดคนเนี่ยไปถวายแก่พญาเจ้าเมืองปัญจลนคร คือพญากุศลาช พญากุศลาชเปิ้นก็มีเมียอยู่แล้ว คือนางสุวรรณประภา บ่าเดี่ยวเนี่ยถือว่าพญากุศลาชมีเมียเถิงแปดคน มีเมียแปดคน อยู่กั๋นมาหลายขวบหลายปี๋ ก็บ่มีลูกบ่มีหลาน บ่มีใผตี้จะมาสืบบ้านสืบเมือง พญากุศลาชก็เตื๋อนภรรยาทั้งแปดคน หื้อสูเจ้าเนี่ยฮักษาศีลเมตต๋าภาวนา ไหว้วอนต่อเตพบุตรเตวดาพ่อง เปื้อจะได้มีลูกมีหลานกับเปิ้นมาสืบบ้านสืบเมือง หลังจากตี้พญากุศลาชได้เตื๋อนเมียทั้งเจ็ด โอ้ เมียทั้งแปด เมียทั้งแปดก็เริ่มมีครรภ์ละ สองคนแรกคือเมียเก๊านางสุวรรณประภา และนางปทุมมา เมียคนสุดท้าย ได้ลูกก่อน ได้ไหว้วอนต่อเตพบุตรเตวดา เตพบุตรเตวดาส่งผู้มีบุญมาเกิด ส่งผู้มีบุญมาเกิดกับเมียเก๊ากับเมียคนสุดท้าย คือนางสุวรรณประภาและนางปทุมมา อันเป๋นเมียสุดท้าย นางสุวรรณประภาเกิดมาเป๋นสิงหราช เป๋นสัตว์เดรัจฉาน มีขนงาม ส่วนนางปทุมมาเกิดมาเป๋นลูกผู้มีบุญญาปารมี คือสังสิณธนูชัย มีธนูมาตวย มีดาบสะหลีกัญชัยเกิดมาตวย น่าแปลก น่าแปลก หลังจากนั้นเมียแหมหกคนก็เกิดลูกมาตวยๆ กั๋นมา ตวยกั๋นมา บ่าเดี่ยวนี้ถือว่าเมียของพญากุศลาชทั้งแปดคนมีลูกป้อจายทั้งหมด มีลูกป้อจายทั้งหมด ทีนี้เมื่อเจ้าพญากุศลาชหันว่าลูกของเจ้าเนี่ยเกิดมามีอายุปอสมควร ตนเองก็เฒ่าแก่มาแล้ว ตนเองก็เฒ่าแก่มา บ่ไว้ใจ๋ในชีวิตของตน จะต๋ายวันใดบ่ฮู้ โอ้ ก็อยากจะฮู้ว่าลูกทั้งเจ็ดคนน่ะ พร้อมสิงหราชเนี่ย ใผจะได้เหมาะสมตี้จะเป๋นผู้มีบุญญาปารมีคงปกครองบ้านเมือง พญากุศลาชก็เลยฮ้อง ลูกของภรรยาทั้งเจ็ดมาว่า เออ เดี๋ยวนี้ป้อก็เฒ่าแก่มาปอสมควร อาจจะตั้งลูกคนใดเป๋นผู้แตนป้อนั้นก็จะต้องพิจารณาดูก่อน จะต้องถามโหรดูก่อน เมื่อเมียทั้งเจ็ด เมียทั้งแปดได้ฮู้ว่าบ่กี่วันเนี่ยเปิ้นจะฮ้องโหรมาทำนาย ทีนี้ผู้มีความโลภก็คือเมียคนตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ตี้หก ตี้เจ็ด เมียหกคน ยกเว้นเมียเก๊ากับเมียคนสุดท้าย เป๋นคนมีศีลมีธรรมหน่อย แต่เมียหกคนนั่นน่ะ กั๋วลูกทั้งหกของตนเองอาจจะด้อยกว่าเปิ้นอื่น ด้อยกว่าสังสิณธนูชัย ก็เลยคบคิดกั๋นแหละ คบคิดกั๋น ว่าเฮาจะต้องรวบรวมเข้าของเงินทอง แก้วแหวนเงินทอง ไปมอบเป๋นสินจ้างรางวัลหื้อแก่หมอโหร นะ หลังจากเขารวบรวมปัจจัยทรัพย์สินเงินทองแล้วก็ลักเอาไปหื้อหมอโหร หมอโหรก็ฮู้แล้วว่า เออ ปึ๊บ หมอโหรก็ฮู้แล้วว่าข้าได้ทรัพย์สินเงินทองจากนางทั้งหก จะต้องเข้าข้างนางทั้งหกละ ถึงสังสิณธนูชัยและสิงหราชจะมีบุญญาปารมีอย่างใด ข้าก็ต้องมุสาละ ถึงเวลาจริงๆ ปอออกศรัทธาญาติโยมทั้งหลาย ถึงเวลาจริงๆ แล้ว หมอโหรก็มุสา บวกลบคูณหารแล้ว หามว่าสังสิณธนูชัยกับสิงหราชเนี่ย จะเป๋นกาลกิณีต่อบ้านต่อเมือง สิงหราชเนี่ยจะขบกิ๋นจาวบ้านจาวเมือง สังสิณธนูชัยตี้มีดาบมาตวย มีธนูมาตวยเนี่ย จะฆ่าฟันป้อ ตึงป้อ ตึงแม่ ตึงบ้าน ตึงเมืองหมด ตี้มีบุญญาปารมีก็คือลูกทั้งหก นี่ เอาละ โกหกพกลม เมื่อพญากุศราชได้ยินอย่างอี้ก็ตกอกตกใจ๋ ทั้งๆ ตี้ลูกทั้งหมดก็เป๋นตี้ฮัก จ๋ำเป๋นจะต้องขับออกจากบ้านจากเมืองลูกทั้งสอง ทั้งๆ ตี้ฮัก แต่ก็เปื้อหวังความสุขความเจริญของบ้านของเมือง พญากุศราชกึ๊ดอย่างอี้ ถูกหมอโหรโกหกพกลมใส่ความลูกทั้งสอง เมื่อลูกทั้งสองได้ฮับอย่างอี้ จ๋ำเป๋นพญาเจ้าเมืองคือพญากุศราชผู้เป๋นป้อต้องขับออกจากบ้าน เอาไปป่อยในป่า เอาไปป่อยในป่า แม่ตึงสองก็ตวยไปแหละ แม่สุวรรณประภาและนางปทุมมา อันเป๋นตี้ฮักของลูก ก็ต้องจ๋ำเป๋นต้องตวยลูกไป สองแม่ลูกจะเป๋นต๋ายร้ายดีอย่างใด ปอออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องสังสิณธนูชัยต๋อนตี้ 5 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข สุโภ เตวิโย สหะปุตเตหิ ปาทาเสหิ วะเนสิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายจุผู้ จุ่งถ้าอยู่ดาฟัง ยังนิยายไปแจ้ง พระจิ่งแสงเตสนาว่า อะถะโข อุโภ เตวิโย ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อะถะ ในกาละนั้นไส้ สองแก่นไท้เตวี ผู้มีสรีวิราชอยู่ผาสาทเจียงคาน พงสำราญจื้นโซ เยาะย้ายอยู่ภายในกั๋น สายใจ๋ลูกเต้าฟังกำเล่าตูนสาร แห่งคนหาญพวกน้อย ไขกล่าวถ้อยต๋ามมี สองเตวีหน่อลา ดั่งฟ้าผ่ากับตอน ใจ๋เววนสะลั่ง สติปังวิดหวาม โศกตุ๊กข์หลามทางคอนอกสะต๊อนกวัดไกว ว่าเป๋นฉันใด ปี้เต้าคิ้วโหดห้าว ปุตตา โต้ษสังจา บ่บอกหื้อแจ้งนอกหันใน มาฟังกำไขจุหลอกแห่งเท้าศอกกอกหอบตวาย อันหาอุบายกล่าวถอย กั๋วลูกน้อยสองสะหลีได้เป๋นดีไปปายหน้า จึงหื้อเจ้าฟ้าปิดต๋าเอาสองขาหน่อน้อย ไปป่อยในดงไพร สูจุ่งไปน้อมไหว้ ซึ่งเต๊าไท้ราชาว่าสองปุตตาหน่อน้อย เป๋นเจื้อถอยสามานมีสมปานต่ำจ๊า เป๋นเจื้อข้าห่อขวาง สองหนุ่มกุมารน้องเอา อันเป๋นแม่เจ้าก็แม่นแต๊ตาสี บ่ควรดีร่วมข้างกั๋น เจ้าจ๊างห่อใจ๋ กูจักไปบ่อยู่ ไปเป๋นกู้ปุตตา อยู่ดงนาเถื่อนตอง บ่อ่วงข้องหอคำ สูจุ่งนำเมือไหว้ ซึ่งเต๊าไท้ได้ไหมเดี๋ยวนี้แด่เต๊อะ จุมคนหาญมวลหมู่แล่นไปสู่โรงกั๋น แล้วก็ปากั๋นน้อมไหว้ ซึ่งเต๊าไท้ต๋ามมี เจ้าหอคำกุสลาด ฟังถ้อยวาดตูนสาร มีโกธาเดือดไหม้ ว่าแม่นางน้อยไท้ไร้ตังสอง มีใจ๋ปองจักกว่าไปอยู่ป่าดงนากับปุตตา เถาะเจ้าก็จุ่งว่าต๋ามใจ๋ สูจุ่งไปบอกกล่าวหื้อฮู้ข่าวเร็วปันแด่เต๊อะ ตี้นั้นจุมคนหาญน้อมไหว้ ซึ่งเต๊าไท้รีบไกลกาไปสู่ยังตี้อยู่เตวี ไขต๋ามมีแต่เก๊า หื้อสองแม่เจ้าต๋ามรายก็มีอันแลนา ตัสมิง คะเน ในขณะยามนั้น นางนาฏไท้สุวรรณประภา อันเป๋นชายามิ่งเก๊า ก็อุ้มเอาเจ้าสิงหราชบุญมี ส่วนเตวีสุดซ้อยก็อุ้มลูกน้อยสายใจ๋ คือสินธนูชัยราช ตุ๊กข์ไหม้หมาดเหลือก๋าน หัวอกปานจักแตก สองหน่อราชเตวี ไขว่าตี้กล่าวถ้อยลาข้าค่อยกัญญา ว่าดูราต้านตังหลายเหยมวลหมู่ สูจุ่งอยู่สวัสดี อย่าได้มีความโศกเศร้าตุ๊กข์ค่ำเจ๊า จุ่งสุขเจยบานสุขสำราญอย่าขาด ฝูงพยาธิอันตรายจุ่งหนีหายห่างข้าง อย่าติดค้างฉันดาน ฝูงภัยมารอุบาทว์อย่ามาปาดก๋ายา กูขอลาตังหมู่เข้าไปสู่ดงตา ต๋ามเวรต๋ามกรรมปางก่อน หากจักซ่อนนำตางอยู่หอขวางบ่ได้ เข้าเปื้อนไล่ขับหนี ย้อนตั๋วมีบุญน้อยเจื้อจัดถอยจันไร สองนงไวยกล่าวแล้วก็กากาดแก้วลีลา ลงผางกาผาสาท น้ำต๋าหยาดเป๋นสาย ข้าหญิงจายน้อยใหญ่ ร้องร่ำไห้จุคนคน โกลาหลมีกองเกิด ตั๋วฮ้องวังหลวง คนปันปวงหนุ่มเฒ่า ตวยสงเจ้าเตวีก็มีอันแลนา ตามาตัง ภะกาเสนโต สัตถา อาหา สัตถา สัพพัญญูยอดซอย หันบ่าถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสร้งเตสนาว่า ยะถา อุโภ เตวิโย ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ อันว่าสองหนุ่มเนาเตวี ไขว่าตี้จื้นจ้อย ลาข้าค้อยกัญญา แล้วไกกาลีลาศจากปราสาทไสสะรี ยะถา และมีในกาละเมื่อใดดังอั้น ตะถา ในกาละยามนั้น นางก้อมใจ๊กัญญา เข้าโศกาหม่นไหม้ ร้องร่ำไห้เร่ร่อน ตี๋อกต๋น ตะถา ปอสลาบตังโขง ฝูงคนลงน้อยใหญ่ ก็บ่เว้นไว้คนใด เพราะฮักใสใจ๋แม่เจ้ากับลูกเต้าตังสอง น้ำต๋านองอาบย้อย ใค่กล่าวถ้อยกำดี ว่าขอเตวีแม่เจ้า โอ โศกเศร้าเคืองกา เข้าดงหนาป่ากว้าง ไผอย่าอ้างมาเบียดมาเบียน สาปะเกียรติอุบาท จุ่งก้อยกาดหนีไก๋ คนฝูงใดเยียะร้าย บาปจุ่งซ้ายตวยตัน หื้อตั๋วมันจุผู้ได้เข้าสู่อบาย หื้อวำวายวินาศ อย่าได้กล้ากาดไกกา หนุ่มคนใดใหญ่น้อย ริร่ำถ้อยหลายแสง เหตุฮักแปงบ่แล้ว ยังสองยอดแก้วเตวี ทั่วปุรีเมืองใหญ่ ตุ๊กข์โศกไหม้หมองผาน กั๋นสองนงคานน้อยนาฏ ย้ายย่างบาทลีลา เดี่ยวลงมาต่ำไต จูนขากใจ๊คนใน ตวยไปเป๋นหมู่ไห้สะสู้เป๋นสาย คนญิงจายหนุ่มเฒ่าไหลหลั่งเข้าตวยนาง ส่งสองนางแม่ไท้จ๋า จ่มไห้หลายประก๋าน จมคนหาญมวลหมู่ วังแวดอยู่ภายใน นำสองนงวัยหนุ่มเนา ลักลูกเต้าสองขา รีบลีลากล้าพากออกไปจากเวียงใจ๋ ยามต๋าวันใสแดดร้อน ดาบ่ายค่อนลงแลงก็มีอั้นแลนา อันว่าพวกน้อยคนใจ๋หาญ นำสองนงคานแม่เจ้ากับลูกเต้าสายใจ๋ จากเวียงใจ๋ติดตอง เข้าสู่ห้องดงขวาง หนตางบ่ได้ไป จะใจ๊หลายคืนหลายวัน ดงตันป่าไม้ บ่ใจ้ใก้เวียงใจ๋ บ่มีใผไปรอด เขาก็ละตอดยอดเตวี แล้วก็หนีปิ๊กมาสู่ยังตี้อยู่ปุรี สองเตวีหน่อเนากับลูกเต้าสองขา ตกดงหนาป่าไม้ บ่ฮู้ใต้บ่ฮู้เหนือ เป๋นคุ้มเครือจดที บ่ฮู้ตี้ตางไป ผ่อตางใดก็บ่ปดบ่ป่อง สัตว์ร้ายร้องปูนกั๋ว ผมยังหัวยาวเหยือก ร้อนผ้าเผือกตั๋วคิง สองนางญิงแม่ไท้ ตุ๊กข์โศกไหม้นักหนา เปิ้นดังข้าลูกเต้า บ่โศกเศร้าหมองผาน ตุ๊กข์ไหม้หวานมีมาก สองเจ้าหากยินดี สุขดิบมีหลายหมู่ ตั้งต้นอยู่เหลือหลาย สองบุญผายกิ๋นกู่ เยียะเล่นจู๋ลู่จริงก๋าน แล้วยื่นปั๋นหื้อแก่แม่ ว่าหวานแต๊ลองจาม ลูกนี้งามบ่เศร้า ขอแม่เจ้าลองเสวย แล้วแล่นเลยเซาะซ้ายต๋ามตี้ใก้มารดา หน่อพุทธายอดซอย คือเจ้านาฏน้อยสังสินธนูชัย ถือดาบสลีกั๋นไจยดามแก้วสะปาย แล้วยังก๋งธนูเยียะผ่อดูไปหน้า เหมือนดั่งพานปาวเนจร ส่วนหน่อภูธรสิงหราช เยียะเป่งจาดสีหนาฏตวยหลัง เสียงปอดังมีกองดังเสือโคร่งร้องอื้อคาง สองคิงบางหนุ่มเนากับลูกเต้าสองขา ตกดงหนาป่าไม้ ตุ๊กข์โศกไหม้เหลือใจ๋ กั๋นต๋าวันใส ตกต่ำจักใก้ค่ำจ๋นต๋า ก็เซาะหาตี้หลับตี้จอด อุ้มลูกกอดกับต๋น ใจ๋เววนปั่นกว้าง กั๋วแรดจ๊างเสือหมี กั๋วตังยักษ์ผีก้าหยาบ กั๋วกั๋นกาบเอาไป สะหรีนงไว้น้อยนาฏ งามจื้นจ้อยปทุมมา จึงไหว้สาต่อเป่า เถิงเตพยดาว่าพลโต เตวสังขายโย ดูราเตวดาเอ๋ย มวลหมู่ก้าอันอยู่ในดงดานป่าไม้ ตังเตปะไทยอินตา จตุโลกบาลตังสี่ เถิงต๊าวมหาพรหม ตังพญายมมหาราช ตังนางนาฏไทยธรณี เตวดามีจุแห่งห้องไขว่ ตั๋วต้องจุมปูจุ่งอินดูผู้ข้า เปื้อนขับกว่าหนีไก๋ ตกลงในป่าไม้ ร้อนเดือดไหม้นำนา อันขอจื้นเตวบุตรเตวดามาจ้วยก๋ำ หื้อล่วงล้ำอันตราย อย่าหื้อต๋ายความนาตี้ก๋างป่าดงดอนแด่เต๊อะ ตะตา ในกาละนั้น ขุนอินตาเจ้าฟ้าเสวยแหล่งลาส่องสวรรค์ ก็เล็งหันเก๊าเหตุ ฮู้แจ้งเจตบัดเดี่ยว ว่าเจ้าต๋าเขียวหน่อน้อย กับยอดซ้อยมารดา ตกอยู่ในดงหนาเถื่อนทอง ไก๋จากห้องเมืองคน พงเร่ร่อนร้อนไหม้ เหตุต๊าวไท้ปิดต๋า มาฟังกำจ๋าสนส่อของหมอเฒ่าหมอตวย แป๋งกำลวดขับจ๋ำลูกน้อย หื้อกากัดก้อยจากเวียงใจ๋ กวนกูไปอย่าจ๊า จ้วยเจ้าหน่อล่าเหลียวปัน ก๋านเถิงวันพรุ่งเจ๊า ต๊าวเป๋นเจ้าอินตา ก็ไกลการีราชจากผาสาทเมืองบน ลงอยู่ในไพรสณฑ์ป่าไม้ เนรมิตไว้เป๋นเหลียวไว เนรมิตเป๋นหอใจ๋ผาสาท งามวิลาสแต๊ดีหลี มีพร้อมเครื่องใจ๊ทุกสิ่งทุกอย่าง มีข้าวน้ำยิ่งหลายประก๋าน ตังสวนอุทยานดอกไม้ เนรมิตไว้จุอันอัน แล้วขุนสวรรค์เจ้าฟ้า ก็กลับเป๋นหน้าเป๋นนายพราน ลัดดงดานไปรอดตี้เจ้ายอดบุญมีกับเตวี กิ๋นกู้พงยังอยู่เขาเอาแรง อินตาแถลงตันต๊าว เยียะแส้งกล่าวปุจฉาถามขียาตั้งแต่เก๊า ซึ่งนางหน่อเนาเตวี ว่าดูราสองสรี จื้นจ้อยกับลูกน้อยสายใจ๋ เป๋นฉันใดไต่เต้าล่าสอดเข้ามาในดงตาล จุ่งไขปันกล่าวอู้หื้อแก่ปู่ต๋ามีแด่เต๊อะ ว่าอันเมื่อนั้นสองเตวีนาฏน้อยก็กล่าวถ้อยกำหวานตอบนายพรานผู้เฒ่า หื้อฮู้เก๊าต๋ามมีก็มีอันแลนา เมื่อนั้นอินตาเจ้าฟ้าอันกลับเป๋นหน้าเป๋นนายพราน ฟังกำหวานจื้นจ้อยแห่งสองยอดซ้อยเตวี จึงไขวาตีกล่าวทอง บอก บอกจี้จ้องตางไปว่าจุ่งอย่าไวอย่าจ๊า ไปซื่อหน้าทองต๋า มีผังกาผาสาทงามสะอาดใสสะเร ของกิ๋นมีจุเยื่องกับตังเครื่องอลังก๋าน มีเนรมิตไว้ ปู่หากได้หันมาเตวดาปากกว้าง เนรมิตเดิมอ่อนวะเนจรผ่านป่า คนหยาบจ๊าอธรรม ยักษ์ดงดำบาปเศร้า บ่อาจเข้ามาเถิงใน ร้อนเหมือนไฟหมู่ไหม้ เขาโอ้บ่ได้ถอยหนี หลายลักษณ์มีบอกไว้ว่าคนโลกใต้หญิงจาย แม่นใจ๋ผายแผ่กว้าง มักก่อสร้างตางบุญ ตะรงคุณองอาจ ศีลบ่ขาดเสียต๋น เดิมเตียวหนไปรอด เข้ายั้งจอดต๋ามใจ๋ ขอสะหลีนงไหวยอดซอย กับลูกน้อยสายต๋า จุ่งไกลกาตังหมู่ เข้าไปสู่เร็วปาน กันขุนสวรรค์กล่าวแล้ว ก็ลานางน้องแก้วสองสะหลี เข้าดงรีป่าไม้ ละเปดไว้สะปาน ปอกขึ้นสู่บนสวงสวรรค์ไววา เถิงปราสาทเวไชยนต์ก็มีอันแลนา อันว่าสองนารีหนุ่มเนา กับลูกเต้าสายใจ๋ ลัดเตียวไปฟั่งฟ้าว ต๋ามตี้นายพรานกล่าว ก็ชัดต๋าเหลียวลาด หันผาสาทเจียงคาน มีใจ๋บานจื่นสุข รีบเข้าไปสู่ภายใน ดูงามใสเลิศแล้ว ประดับประดาและคำแดง เครื่องครัวแปงหลายหลาก เสื้อผ้ามากอลังก๋าน ตางอาหารข้าวน้ำมีพร้อมพร่ำนำหนา ดังคนดาแต่งไว้ ตังลูกไม้และหัวมัน มีตุ๊กอันตุ๊กสิ่ง สองเจ้ามิ่งเตวี กับสองสะหลีลูกเต้า นาคมนเศร้าหมองผาน ใจ๋เจยบานผ่องแผ้ว ยั้งอยู่แล้วไปบนก็มีอันแลนา ตามาถังพระกาเสนโต สัทธาอาหาสัทธา ต๋นเป๋นครูแก่โลก หื้อป๊นโศกหมองผาน หันอุเตสะวานไปแจ้ง พระจึงแจ้งเตสนาว่า โพธิสัตตากุณาเตจนา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กศิษย์เก่าสัพพัญญู ปางเมื่อกูไปเกิด เอาก๋ำเนิดเป๋นสินธนูจาย เจ้าจอมไตรต๋นป้อ ฟังกำสนส่อ มุสาแห่งโหราบาปเศร้า โลภเล่าเป่าเถิงหู เอาต๋นกูไปป่อยกับแม่น้อยเตวี ก๋างดงรีป่าไม้ ตุ๊กโศกไหม้หมองผาน โดยสมภารปางก่อน แห่งเจ้าน้อยอ่อนหน่อพุทธา ขุนอินตาอยู่ฟ้า เฉพาะหน้าเล็งหัน ลงมาปันผาสาทงามวิลาสหวั่นไหว ก๋างดงไพรป่าเศร้า เกศเจ้าบุญมี อันว่าเตวีแม่เก๊า งามบ่เศร้าสุวรรณประภา กับปุตตาน้อยนาฏ คือสิงหราชตั๋วหาญ และนางนงคานแม่น้อยงามจิ่นจ้อยปทุมมา กับหน่อพุทธาแก่นไท้ หายโศกไหม้เร็วปัน ก็ปากั๋นตังโม เข้าไปสู่ภายใน ยินสุขใจ๋ล้ำเลิศ เครื่องติ๊บเกิดยังยาย มีหลวงหลายบ่น้อย บ่ฮู้ถอยบกบาง ตังสองนางหนุ่มเนา กับลูกเต้าสองขา อยู่ผางกาผาสาท อันอินตาธิราชอธิษฐานปาแป๋งปาน ก๋างดงดันป่าไม้ อ่านนับได้หลายปี๋ บ่เคืองขีมนเศร้า ลืมบ้านเก่าเมืองหลัง หิ่ง อันเป๋นหิ่งแดงดังบ่ขาด ดังเสียงปาดเวียงใจ๋ นงอาน้อยในนงไพรร่ำร้อง ดังเปื้อนท้องรำน้ำ ลมต่อตำดอกไม้หอม เสียงไขว้ดงดอน บ่อาวรณ์กั้นอยาก บ่ลำบากเครื่องกา กษัตราตึงสี่ อยู่จืนเจ๊าเจยบานเหิงเมินนานแต่ละอาว ตราบต่อเต้าสินธนูใจ๋ จ๋ำเริญวัยขึ้นใหญ่ อายุได้ 10 ปี๋ ตรงฤทธีล้ำเลิศ เตจะเกิดควรอาม ถือธนูงามดาบกล้า สอดไขว้ป่าดงหนา ส่วนปุตตาแม่เก๊า คือว่าเจ้าสิงหราชขนคำ ฤทธีนำใจ๋จ๊า สยองขึ้นฟ้าเร็วไว ดำลงไปในน้ำได้พร่อมพร่ำ ดังประสงค์แอ่วเดินดงเถื่อนทอง ปีนกู้น้องสินธนูใจ๋ กับสายใจ๋น้องเน่า ใค่ไปแอ่วป่าดงตัน ก็ผายผานขึ้นขี่บนหลังปี้ ยองยานยองขาน เป๋นนิจจก๋านจะใจ๊ บ่เว้นไว้วันใดแลนา ตาตาในกาละนั้นไส้ ยังมีนายพรานใหญ่ใจ๋หาญ จื้อโนนุตตะหาญ พรานป่าอันเป๋นพรานหาดฮาว อยู่เขตด้าวปัญจลนคร มันเตียวจรสอดล่า แอ่วเซาะล่ากลางทะลา ขวางทลาย เอามาขายเลี้ยงต๊องเลี้ยงไส้ ปีนจะใจ๊นิรันดร์ ยังมีในวันนึ่ง พรานผู้เฒ่าปาลา เข้าดงหนาป่าไม้ อาจนับได้หลายวัน จึงผายผันไปเถิงผาสาทแห่งนางราชเทวี ก๋างดงลีเตือนทอง วรรณะส่องต่อต๋า พรานสังกาบ่แล้วว่าผาสาทแก้วหวั่นไหว เป๋นฉันใดมีคนใดมาก่อมาสร้างก๋างดงป่ากว้างดงตาล หรือกุมภัณฑ์ยักษ์ใหญ่เนรมิตไว้ราวแรง หรือเตวดาแป๋งแต่งไว้หื้อเตพะไท้องค์ใด ควรกูไปเถิงตี้อยู่ ผ่อหื้อได้เถิงตี้ใน มันก็ไปตี้ใก้ผาสาทใหญ่ใสสะรี ก็หันเตวีแม่เก๊างามบ่เศร้า สุวรรณประภาตังปทุมมายอดซอย และลูกน้อยสินธนูชัย อยู่ภายในผาสาทตังสิงหราชขนคำ พรานดงดำจ๋ำได้รีบน้อมไหว้ตูลสา ถามอาก๋านตั้งแต่เก๊าว่า ข้าแด่แม่เจ้าเตวี ต๊าวขับหนีจ๋ำกว่ามาอยู่ป่าดงไพร หอคำใสใหญ่กว้างไพ แต่งสร้างยอถวายเครื่องครัวหลายพร่ำพร้อม ผู้ใดน้อมนำมาส่องปุตตาหน่อเนา บ่โศกเศร้าเครื่องขี่สองเตวีแม่ไท้ บ่ร้อนไหม้สังจา บุญนำนาจวบไขว้ ข้าจึงได้มาหัน เหมือนดังกำฝันแต่เล่า ขอแม่เจ้าคุณนา อย่าโกธาข้าน้อย อันเป๋นข้าก้อยเดิมอ่อน ว่าอั้นเมื่อนั้นสองเตวีนาฏน้องก็กล่าวถ้อยกำหวาน บอกแก่นายพรานผู้เฒ่าตั้งแต่เก๊าเถิงปาย โดยปริยายหลายแหล่ หื้อแจ้งแก่นายพรานไพรแล้วถามไปปายหน้าว่าต๋นเจ้าฟ้าบุญมี กับเตวียังก่อนอยู่ตี้ข้า ฝูงโรคาอาพาธบ่มาปาดฉันดาน ยังสุขสำราญคำเจ้า บ่โศกเศร้าสังจา จุมเสนาอามาตย์ตังข้าทาสคนใน และไพร่ไต้ใหญ่น้อย บ่ต่ำก้อยเครื่องขี ข้าวของมีหลายแหล่ ลูกไม้แผ่ผับเมืองคน บ่เคืองโศกเศร้าเป๋นดังเก่าจะเรือ ตี้นั้นโสนุชะอันเป๋นนายพรานผู้ป่าต้านเต้าเล่าต๋ามมี หื้อเตวีตังกู้ได้ฮู้จุประก๋านแลนา สองเตวีหนุ่มเนาซ้ำต้านเล่ากำหวานว่า ขอลุงพรานป่าไม้อย่ารีบได้ลาจร จุ่งอยู่นอนยังจอด หื้อหายหิวหอดหมายหาย เถิงยามงายปุ้งเจ๊าก้อยปอกเต้าเวียงใจ๋ พรานจังไรใจ๋ถอย ได้ยินถ้อยกำดีปีติมีจมมาก ลวดบ่พรากไกลกา เถิงวันปุ้งจาก็ลาสองเจ้าแม่เตวี แล้วก็หนีปิ๊กคืนสู่ยังตี้อยู่เรือนต๋นแห่งห้องประเทศต้องปัญจลนคร วะเนจรพรานป่าใจ๋หยาบจ๊าอาธรรม ลัดดงดำเถื่อนทองมารอดห้องเวียงใจ๋ ก็รีบไปน้อมไหว้หกแก่นไท้เตวี ว่าสองสรีหนุ่มเนา คือแม่เก๊าสุวรรณาประภากับจายาสุดซ้อย คือนางปทุมมายอดซ้อย และปุตตาตังกู้ ได้ไปอยู่ดงไพรหนตางไก๋ ดิ้วโลดหลายสิบโยชน์กะนานา ข้าไปหันมาแก่นไท้ มีแต๊แม่นต๋ามกำ ผาสาทคำสะอาดงาม ว่าวาดจังไรประดับประดาด้วยแก้ว งามเลิศแล้ว ปุนดูพับจมปูหลวงกว้าง มีตุ๊กอย่างอันเป๋นเครื่องใจ๊ บ่ยากไร้เครื่องขี่ สองเตวีหนุ่มเนากับลูกเต้าสุขเจยบาน สุขสำราญจื้นจ้อย บ่มีอันใดมาถูกมาต้อง หื้อเจ้าได้อยู่สุขสบาย หกเตวีมีความโขดโกธาบ่น้อย ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสังสินธนูใจ๋ ผูกถ้วนห้าก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องสังสินธนูใจ๋ ผูกตี้ห้า ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื้นเมืองเหนือของเฮาก็จบลงไป พ่อออกศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาจบลงไป ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้พญากุศลาช ได้ฟังหมอโหรบอกกล่าวว่าลูกเมียเก๊ากับลูกเมียคนสุดท้ายนี่นะ เป๋นกาลกิณีต่อบ้านต่อเมืองไปหน้า พญาก็เลยสั่งหื้อหมู่เสนาอามาตย์จับยับเอาแม่สุวรรณประภาและนางปทุมมาพร้อมโดยลูกตังสอง ตี้ว่าเป๋นหมอโหรว่าเป๋นกาลกิณีนั่นนะ ตี้นางตังหกเอาเงินเอาทองไปจ้างหมอโหรว่าเป๋นมุสา กล่าวเท็จกล่าวอ้างใส่ความหื้อแก่เมียเก๊ากับเมียคนสุดท้าย สองแม่ลูกร้องห่มร้องไห้ ร้องขออย่างใดก็ต๋าม พญากุศลาชคอยต๋ามหมอโหร หมอโหรผู้ใจ๋บาป ตี้หันแต่อามิสสินจ้างรางวัล ส่วนนางสุวรรณประภาเมียเก๊ามีลูกเป๋นราชสีห์ นางปทุมมาเมียคนสุดท้ายมีลูกเป๋นหน่อโพธิสัตว์เจ้าคือสังสินธนูใจ๋ ตกลงตึงสี่แม่ลูกจะต้องขอฮับกรรม ต๋ามตี้พญากุศลาชได้สั่ง ได้บ่งเป๋นอาชญา โตยกั๋นไป ออกบ้านออกเมือง เสนาอามาตย์ส่งไปเถิงปู๊น เข้าป่าเข้าลึกดึกดื่นไปปู๊น จะขอติดต๋ามลูกไปโล แม่ตังสอง แม่ตังสอง ไปลาหมู่นางสนมเสนาอามาตย์ปัจจานาราช ร้องห่มร้องไห้เสียอกเสียใจ๋ มีความฮัก มีความอินดูนางสุวรรณประภา และนางปทุมมาเป๋นอย่างยิ่ง พร้อมโดยลูก บ่มีเรื่อง บ่มีราว บ่มีโต้ษ บ่มีต๋าอย่างเนี่ย เพราะถูกใส่ความของนางกาลกิณีตังหก กั๋วลูกตังหกบ่ได้ดิบบ่ได้ดี ก็เลยพร้อมใจ๋กั๋น เอาสินจ้างรางวัลไปจ้างหื้อแก่หมอโหรทำนายผิดๆ พร้อมกั๋นนั้น หมู่เสนา อา หมู่นางสา อา นางนาฏสนมตังหลาย สาปแจ้ง สาปแจ้งผู้ใจ๋บาป ผู้ใจ๋อาธรรม ตี้คิดร้ายต่อสองแม่ลูก จุ่งวินาศวำวาย จุ่งได้รับความตุ๊กอกตุ๊กใจ๋ ปายหน้าอย่าได้งอกได้เงย เขาตังหลายแจ้งด่าผู้คิดร้ายต่อนาง นางสุวรรณประภาและนางปทุมมาอุ้มลูกเดินออกจากผาสาทเข้าสู่ป่าไม้ดงไพร ไปหลายคืนหลายวัน กิ๋นหัวหมากฮากไม้ตางเข้ากั๋นไป ค่ำตี้ไหนนอนตี้หั้น นางปทุมมาไหว้วอนต่อเตวบุตรเตวดา อินทร์พรหม แม่ธรณี เจ้าตี้เจ้าตาง เจ้าป่าเจ้าเขา จุ่งอินดูผู้ข้าตังหลาย อันเป๋นแม่ลูกตึงสี่คนเนี่ย ได้รับความลำบาก เตวบุตรเตวดาเบื้องบน ส่องพระเนตรลงมาหัน โอ้ หน่อโพธิสัตว์เจ้าได้รับความลำบาก จึงส่งเตวบุตรเตวดาลงมาจ้วย โดยแถลงเป๋นนายพราน นายพรานลงมา นายพรานคนนั้นจื้อว่าโสนุตตะ นายพรานคนนั้นอันเป๋นเตวบุตรเตวดา เนรมิตผาสาท เนรมิตเป๋นผาสาทหื้อไว้ในป่านั้น แล้วก็ไปทำทีไปปะยังนางอันสองแม่ลูก ว่า เดี๋ยวนี้สูไปยิ่งใดมา เข้ามาในป่าในดงเนี่ย สองแม่ลูกก็เล่าเหตุก๋ารณ์หื้อฟัง นายพรานก็บอกว่า เออ ข้าหันผาสาทอยู่ตี้ปู๊นเน่อ พร้อมเครื่องใจ๊ทุกอย่าง เมื่อเจ้าไปเถิงแล้วก็หื้อเจ้าได้อยู่เน่อ มีน้ำกิ๋นน้ำใจ๊พร้อม มีทั้งสวนอุทยานตวย สี่แม่ลูกได้ยินอย่างอั้นก็รีบเดินทางไป ได้เดินทางไปตี้ผาสาท โอ้ เป๋นตี้เหมาะ เป๋นตี้อยู่ตี้เหมาะ ตี้จะต้องมีข้าวของอาหารก๋านกิ๋น เมื่อเป๋นพร้อมทุกอย่าง มีแผวน้ำกิ๋นน้ำอาบ เจ้าก็อยู่ตี้นั่นมาหลายขวบหลายปี๋ จ๋นเจ้าสังสิณธนูชัยมีอายุเถิง 10 ปี๋ละ เจ้าก็มีความสุขดี มีความสุขดี เจ้าสังสิณธนูชัยมีดาบสลีกัญไชย มีธนูเป๋นกู้มาตั้งแต่เกิด ส่วนสิงหราชเป๋นใหญ่ขึ้นมาก็อายุเปิ้นจะปอ 10 ปี๋ มีฤทธีเหาะเหินเดินอากาศได้เหย ดำดินบินบน ลงน้ำดำน้ำได้ สิงหราชคนนี้ ในขณะนั้นมีนายพรานคนนึ่ง นายพรานคนนี้ก็อยู่ในเมืองนั้นแหละ เกยไปหาสัตว์สิ่งมาเป๋นอาหารเป๋นประจ๋ำ ทีนี้เข้าไปป่าไปลึกไปดึก ไปหันใส่ผาสาทของนางล่ะ ไปหันผาสาทของนางปทุมมาและนางสุวรรณประภา ไปไถ่ถามความเป๋นไปเป๋นมาของนางตังสองแม่ลูก หลังจากตี้นายพรานโสนุตตะไปหาอาหารแล้วไปปะใส่นางตังสอง ไปฮู้ไปหัน ไปอู้หาไปเล่าเรื่องราวต่างๆ หื้อแก่นายพรานได้ฮู้แล้ว ก็เอาเรื่องเนี้ยปิ๊กมาบอกหื้อแก่หกนาง เนี่ย เอามาบอกหื้อแก่หกนาง หกนางฮู้ ตกอกตกใจ๋ เออ ยังบ่ต๋ายเต๊อะกา สองแม่ลูกเนี่ย หกนางก็มาวางแผนกั๋นโล ว่าถ้าคืนปล่อยหื้อสองนางแม่ลูกนี่อยู่ต่อไปน่ะ จะต้องเป๋น ต้องมาหื้อเฮามีปัญหาในวันหน้าต่อไป จะต้องนางสอง หกนางกึ๊ดมาวางแผนกั๋น เพื่อจะไปก๋ำจัดยังสองแม่ลูกตี้อยู่ในป่าต่อไป พระธรรมเตสนาเรื่องนางสังสิณธนูใจ ผูกตี้ห้าก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ว่าสองแม่ลูกนั้นน่ะอยู่ในป่าสุขสบายดี จะมีใผมารังควาน จะมีมารมารังควานต่อไปหรือไม่ ก็ให้ติดต๋ามฮับฟังต่อไปในวันหน้า สำหรับเจ๊านี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟัง โทรมาตี้ 081 289 8992 เน่อ ปอกศรัทธาญาติโยมตังหลาย 081 289 8992 081 289 8992 นางตังหกอันเป๋นผู้ใจ๋บาป ยังบ่ละลดละความพยายามของต๋น ขับไล่ใส่ความนางปทุมมาและนางสุวรรณประภา หื้อหนีออกจากบ้านจากเมืองไป ไปอยู่ในก๋างป่าก๋างดง ต่อมาภายหลังฮู้ข่าวว่านางตังสองยังมีจีวิตอยู่ ยังอยู่ดีมีสุขอยู่ จะต้องก๋ำจัดหื้อราบคาบ เปื้อบ่หื้อได้มาผุดมาเกิดมาเป๋นดิบเป๋นดีในเมืองต่อไป จะมีวิธีอย่างใด เจริญปอน ครับ กราบไหว้สาครับต้าน อ๋อ ฟังชัดเจนเนาะ ตี้หนองเวียงป่าเป้าอะ ครับ ครับ กำนี่กึ่งชนะหมดเนาะ อ๋อ ชนะหมดอะ กำตั๋วมันอยู่ กึ่งได้เนาะ มีบุญแล้วมีกรรม บุญกับบาป บุญกับกรรม มันตึงมาตวยกั๋นน่ะ มันตึงหนีบ่ป๊น ตึงทำกรรมไว้อย่างใดก็ต้องได้ฮับกรรมอย่างอั้นเนาะ ป้อบุญธรรมสบายดีเนาะ ครับผม ครับ สบายดีเนาะ ครับ ก็สบายดี ช่วงนี้ก็สบายดี ครับ บุญรักษา ครับ ไหว้สาครับ ดีมีสุข ป้อบุญธรรมบ้านโป่งหนอง เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ อ๋อ โทรมาจากไหน จากแม่เรือนแสนต่อ ตำบลล่องเคาะ อำเภอวังเหนือ จังหวัดลำปาง อ๋อ เจ้า โทรมาจากแสนต่อ ล่องเคาะ วังเหนือ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังแต่ต้นมาแล้ว โอ้ ดีละ ดีละ ขอบคุณเน่อ บุญรักษา อยู่ดีมีสุข เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะแม่หลวง เจ้า ชัดเจนเจ้า เปิ้นลุงดมเจ้า เปิ้นลุงดมฟังชัดเจนดี เจ้า ขอบคุณแม่หลวงสายฝนเน่อ บุญรักษา อยู่ดีมีสุข แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผ้าขาว เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า อ๋อ ฟังชัดเจนดีเนาะ ตี้แม่แจ้งซ้อนเนาะ เจ้า แม่คำนวณเจซ้อน แม่คำนวณเจซ้อน เจ้า ฟังชัดเจน ฟังจากตี้ไหนก็ ทางน้ำบ่อหลวงเจ้า โอ้ 103.50 น้ำบ่อหลวง ฟังชัดเจน ขอบคุณนะแม่ เจ้า ติดต๋ามมาฟังอยู่เน่อ อ๋อ ก๋ำลังใจ๋ตวยเจ้า โอ้ ขอบคุณ เจริญปอน บุญรักษา เจ้า กราบไหว้ แม่โทรมาจากแจ้ซ้อน เจริญปอน ไหว้สาเจ้า โทรมาจากไหน เวียงป่าเป้าเจ้า บ้านโป่งหนองเจ้า โอ้ บ้านโป่งหนอง แม่บ้านป้อบุญธรรมอะเนาะ เจ้า โอ้ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า แม่หยังก่อเนี่ย อันนี้แม่ แข่งก็ฆ่ามันกั๋นได้อะเนาะเจ้า โอ้ มันตึงติดต๋ามลำตวย มันเป๋นกรรมเป๋นเวรเขาเฮาเฮ้ย เจ้า อันนี้แม่หยังก่อ แม่นิดเจ้า อ๋อ แม่นิด บ้านโป่งหนอง เวียงป่าเป้า บุญรักษาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน เจ้าค่ะพระครู โทรมาจากไหน เจ้า แม่ลายกา เจ้า เอา แม่ลายกา เจ้า เสียงมันหายไปได้ ฟังแล้ว โอ้ ฟังชัดเจนดีเนาะ ตี้บ้านไม้สวรรค์น่ะ ก็เสียงมัน ข้าจะว่าเสียงมันใน ข้าก็ฮู้กันหายไปบ้านไปก่อนเจ้า อั้นกา เจ้า หายไปสี่ห้าครั้งว่ะ โอ้ มันขาดกา เจ้า เสียงขาดไปหลายครั้งเจ้า แสดงว่าวิทยุไทยขัดข้องเนาะ เสียงโทรมาเป๋นคำเป๋นกำเจ้า โอ้ อั้นกา ฟังไปกั๋นเน่อ บรรยากาศ เออ ขอบคุณ ขอบคุณเน่อ แม่ลายเน่อ เจ้า บุญรักษา เจริญปอน เจ้า แม่สาวเจ้า ท่านพระครู อยู่แห่ทองมาจากห้วยกาญนะเจ้า โอ้ แม่สายทอง ฟังชัดเจนดีเนาะ เจ้า ตี้ห้วยกาญ บ้านโฮ่ง เจ้า ฟังจากตี้ไหนก็ อัน อุดม อ๋อ ก็ ของ โดมเหมือนเนาะ ของ อย่าง 89 เนาะ อ๋อ แม่นน่ะ 89.50 สันป่าสัก เจ้า ชัดเจนดีเจ้า หางดง โอ้ เออ สันป่าตอง ยาวเหมือนกั๋นเนาะเจ้า โอ้ ยาวเหมือนกั๋นเน่อ ฟังตั้งแต่แรกมานะเจ้า โอ้ ตื่นมาตี 3 อะ โอ้ ขอบคุณแม่สายทองเน่อ เจ้า ของเจ้า ให้กำลังใจท่านพระครูนะเจ้า เออ บุญรักษา เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โอ้ มาจากไหน มาจากบ้านบวกกอห้า ตำบลนครเจดีย์ อ๋อ อำเภอปากช่าง บวกกอห้า จังหวัดลำพูน เจ้า แม่สายแก้ว วงศ์คำเจ้า ฟังชัดเจนดีเนาะ ตี้บวกกอห้า เจ้า ชัดเจนดีเจ้า ฟังจากสถานี 89 เนาะ บ้านทุ่งเรดิโอ เจ้า บ้านทุ่งเรดิโอของพ่อดม ฟัง ขอบคุณเน่อ แม่เน่อ เจ้า แม่ คนบ่ดี มันตึงบ่ดีเนาะ เออ มันตึง โอ้ นิสัยสันดานคนเฮานี่นะ ใช่ ไม่ดีได้รับกรรมของมันเนาะ ขอบคุณเน่อ แม่ไข่แก้วเน่อ เจ้า ไหว้สา บ้านบวกกอห้า เจ้า ตำบลหนอง พะนอง อันตำบลหนองเจดีย์ เจริญปอน ไหว้สาครับ ครูครับ โอ้ พ่อวินฟังชัดเจนดีเนาะ ครับ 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 อ๋อ ตี้เวียงป่าเป้าฟังจากสถานี ชัดเจน ม่วนดี โอ้ อ๋อ ม่วนดี เข้าใจ๋ดี พ่อวินสบายดีเนาะ ครับ ครับ สบายดี โอ้ ขอบคุณเน่อ ฮะ ขอบคุณเน่อพ่อวิน ครับ เออ ครับ บุญรักษา ครับ อยู่ดีมีสุข โอ้ย เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ ตาก๋านฟังชัดเจนดีเนาะ เจ้า ฟังอันหูมันขาดๆ หายๆ แล้วก็มาฟังบ้านทุ่งนี่ นั่นกะ เออ เปิ้นว่าตางโฮงงัวฟังอัน ตางบ้านใหม่สวรรค์ฟังตี้โฮงงัวลู้เนี่ย ขาดๆ หาย ๆ เจ้า ตี้ โอ้ ความอีสานนี่มันนึ่งเอาจ๋นเปิ้นต๋าย นั่นแหละ ก็แบบเปิ้นต๋ายจากไกลก็ยังลดละเนาะ ถึงมันลดบ่ละ เอาทุกสิ่งทุกอย่าง เอา เอาจ๋นเปิ้นมาพลิกได้ดีให้เรา นว่านั้น จะเป๋นไปอย่างใด ผ่อลายไปต๋ามนั้นเนาะ เจ้า ขอบ ติดต๋ามต๋อนต่อไป เออ ม่วนดีละเรื่องเนี่ย เออ ฟังไปเรื่อยๆ เจ้า ขอบคุณแม่จันเน่อ เจ้า ไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข โอ้ ขอสายสุดท้าย เจริญปอน ไหว้สาครับ ท่านพระครู โทรมาจากไหน จากแม่ปูคาสันกำแปงครับ แม่ปูคาสันกำแปง ฟังจากตี้ไหนเนี่ย ฟังจาก 104 นะครับ โอ้ 104 ก็ได้กะ 104 ก็เปิดกะ 104 เปิดกะ อันกะ ฝายหินนะ เออ ฝายหินเปิ้นก็ฮับกะ ครับ วันนี้ออกให้ อ๋อ กะนะ วันนี้ออกกะ ครับผม ขอบคุณ ขอบคุณเน่อ ฟัง มาเปิดแก๊ปพอดีนะ โอ้ ดีละ ดีละ บุญรักษาเน่อ ครับผม เออ รักษาครับ เออ ขอสายมันกำเนาะ แม่ดา แม่คำดา แม่คำดา เจ้า เจ้า ฟังชัดเจนดีเนาะ ครับ กราบไหว้สาเจ้า ตี้ลี่ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า แม่ดาฟังประจ๋ำเนาะ ฟังประจ๋ำว่ากูจะ ไม่จ๋ำแล้ว นี่เป๋นวันพระใจ้ก่อ แม่นเป๋นวันพระ เฮามาออกวันเสาร์ ออกวันเสาร์ อ๋อ วันศีลแล้ว มันเป๋นวันพระ เลยออกวันเสาร์ตี้ 4 อาจ๋ารย์ เออ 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 อ๋อ หมู่ดู เออ อ๋อ เปิ้น อ๋อ เปิ้นหื้อแทน เจ้า เปิ้นหื้อแทนวันเสาร์ตี้ 4 ไปวันนั้นน่ะ เจ้า ก็ต่อไปก็ทุกวันจันทร์นะเน่อ เออ เออ ทุกวันจันทร์นะเนาะ บุญรักษาเน่อแม่คำดาเน่อ เจ้า เออ อยู่ดีมีสุข อาตมาใจ๊เวลามาปอสมควร ขอล่ำลาไปก่อน ขอทุกท่านจงดี อยู่ดีมีสุข อายุมั่นขวัญยืน เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง